గంగారం తాండాలో బంజారా సంప్రదాయానికి ప్రతీకగా తీజ్ ఉత్సవాలు ఘనంగా నిర్వహించారు. ఈ కార్యక్రమానికి తాండా సర్పంచ్ వినోద్ నాయక్ ముఖ్య అతిథిగా హాజరయ్యారు. తాండా పెద్దలు, నాయకులు, మహిళలు, యువతలు, చిన్నారులు పెద్ద సంఖ్యలో పాల్గొన్నారు. పెళ్లికాని యువతలు 9 రోజుల పాటు తీజ్ అమ్మవారిని సేవాలాల్ మహారాజును భక్తి శ్రద్ధలతో పూజించారు. గోధుమలను చిన్న చిన్న బుట్టల్లో నాటి ప్రతిరోజు ఉదయం సాయంత్రం నీరు పోస్తూ పాటలు, బంజారా నృత్యాలతో ఉత్సవాలు నిర్వహించారు. రాష్ట్రం, దేశం సుభిక్షంగా ఉండాలని, సమృద్ధిగా వర్షాలు కురిసి పంటలు బాగా పండాలని, కుటుంబ సభ్యులు సుఖ సంతోషాలతో ఉండాలని తీజ్ అమ్మవారిని ప్రార్థించారు. 9వ రోజు తీజ్ పుట్టలను ఊరేగింపుగా తీసుకెళ్లి నిమజ్జనం చేశారు. ఈ కార్యక్రమంలో తాండా పెద్దలు రెడ్డి నాయక్, శంకర్ నాయక్, తుకారం నాయక్, అజ్మీర రాజ్య నాయక్, లౌడియా మంగే నాయక్, లౌడియా శ్రీనివాస్ నాయక్, సూర్య నాయక్, తేజావత్ తిరుపతి నాయక్, తేజావత్ రాజేశం నాయక్, లౌడియా కాలియా నాయక్, కిషన్ నాయక్, సురేష్ నాయక్ తదితరులతో పాటు వివిధ తాండాలకు చెందిన పెద్దలు, మహిళలు, చిన్నారులు, యువతులు పాల్గొన్నారు.